อันนี้ชมันซ้อนยาทักชมหนึ่งเอาลุยบองโอนของนี้เอาดามต้นบองโอนของนี้บองโอนหมายเนี้ยจะจังมาดามต้นมาส่งได้ป่ะโอเคป่ะแต่ได้กำลังรวยมวยบองโอนประมาณเนี้ยได้กึศทาครูนอัดเมียนลุยวิญญูควักดามต้นวิญญูไกรโครบองโอนประมาณเนี้ยกึดตะคลุนไอ้อดมีนลุย 50,000 ดอลลาร์บองប្អូនប្រមាណអ្នកចង់បានដើមទុន1លានដុល្លារអូខេបាទតែដែរខ្លាំងខ្លាំងយល់ឯងមួយបាទថ្ងៃនេះខ្ញុំនឹងឲ្យដើមទុនបងប្អូនទាំងអស់គ្នាគ្រប់ការងាររកស៊ីទាំងអស់ត្រូវការដើមទុនគ្មានកិច្ចការរកស៊ីណាមិនត្រូវការដើមទុនទេគ្រប់ការងាររកស៊ីទាំងអស់គឺទាមទារដើមទុនប៉ុន្តែដើមទុនអាចមិនមែនជាលុយសុទ្ធទេវាអាចជាអ្វីផ្សេងដែលជាដើមទុនបងប្អូនមែនគេថាខ្លួនឯងអត់មានដើមទុនប្រហែលជា 200,000 អត់មានទេអត់មានបងចង់ឡើងមកលើខ្ញុំឲ្យដើមទុនមែនចង់បានដើមទុនឡើងមកលើអូខេអូខេបាទអត់តែម្នាក់បានលើម្នាក់បានណាម្នាក់បានណាមកអូខេល្អមែនទេឥឡូវបងអត់មានដើមទុន 200,000 មានទេអត់មានទេក្នុងខ្លួនគាត់យើងអាចមានដើមទុន1លានបងប្អូនម៉ែអ្នកជឿថាគាត់មានដើមទុន1លានឥឡូវខ្ញុំសួរគាត់ថាបើសិនបើដៃមកចំហៀងគេឲ្យបង100,000កាត់ចោលឲ្យកាត់អត់អញ្ចឹងដៃមកចំហៀងមានដើមទុន1លានបាត់ហើយភ្នែកមកចំហៀង20,000ខ្វះចោលខ្វះអត់អត់ទេជើងមកចំហៀង50,000កាត់ចោលកាត់បានអត់បាទអញ្ចឹងជើងមកចំហៀង50,000ជើង2 100,000បាត់ដៃមកចំហៀង100,000កាត់អត់អញ្ចឹងដៃ2 100,000ទៀតវាឡើង 200,000 នេះអញ្ចឹង 300,000 មកភ្នែកមកគូ 200,000 ខ្វះរបត់ចោលខ្វះអត់បាទអូខេអញ្ចឹងអរគុណតែដៃខ្លាំងគាត់មួយបាទខ្ញុំនឹងនិយាយប្រាប់បងប្អូនអស់គ្នាបន្តិចថាមនុស្សយើងទាំងអស់នេះសុទ្ធតែមានដើមទុនប៉ុន្តែដើមទុនមិនមែនសុទ្ធជាលុយតែប្រាក់ក្នុងខ្លួនរបស់យើងគឺជាដើមទុនក្នុងខ្លួនរបស់យើងគឺជាដើមទុនដើមទុនដ៏ធំបំផុតគឺនៅខាងក្នុងខ្លួនរបស់យើងដែលយើងតែងតែមើលរំលងនេះដើមរកស៊ីត្រូវការមានដើមទុនតែដើមទុនមិនមែនសុទ្ធតែលុយនោះទេអ្នកខ្លះតើខ្ញុំមានលុយបើខ្ញុំចេញរកស៊ីខ្ញុំទៅរកស៊ីម៉េចបើខ្ញុំអត់មានលុយរកស៊ីម៉េចខ្ញុំអត់មានលុយអញ្ចឹងគេសួរថាលុយប្រមាណអត់ដឹងឲ្យតែច្រើននេះដែលយើងកំពុងតែវង្វេងហើយយើងចាំរហូតដល់ថ្ងៃស្លាប់ក៏អត់មានដើមទុនញ៉ៃរកស៊ីដែរអត់មានលុយចេញរកស៊ីដែរពីព្រោះយើងបានផ្ដោតថាតើតើមានលុយមិនមានដើមទុនថ្ងៃនេះខ្ញុំនាំបងប្អូនអស់គ្នាមើលដើមទុនដែរមានច្រើនប្រើក្រៅពីលុយបាទថ្ងៃនេះខ្ញុំនឹងនាំបងប្អូនបើកខួរក្បាលយើងទាំងអស់គ្នាដើម្បីយើងស្វែងយល់អំពីសក្តានុពលខ្លួនឯងដើមទុនដ៏ធំបំផុតរបស់មនុស្សអ្នកមានគឺប្រើយកខ្លួនឯងជាដើមទុនគ្រប់ការចាប់ផ្ដើមអ្នកមានគឺយកខ្លួនឯងជាដើមទុនដើមទុនដ៏ធំបំផុតគឺនៅក្នុងខ្លួនយើងដែលយើងអត់ដែរបានមើលដឹងយើងមើលរបៀបខុសគ្នារវាងអ្នកដែលគាត់ចេះអ្នកមានចេះប្រើខ្លួនឯងជាដើមទុនអញ្ចឹងអ្នកមានគេប្រើភ្នែកគេមានចេះមើលឱកាសឯចំណែកភ្នែកអ្នកក្រឬក៏ហៅមនុស្សខ្ញុំហៅជោគជ័យនឹងបរាជ័យចុះដើម្បីបងប្អូនធ្វើការស្វែងយល់អ្នកមានអ្នកក្រយើងពិបាកកុំឲ្យកាត់សម្គាល់ថាអូអ្នកមានអ្នកក្រចែកវណ្ណៈយ៉ាងម៉េចតែខ្ញុំឲ្យបងប្អូនគិតថាអ្នកជោគជ័យអ្នកបរាជ័យចុះឬក៏អ្នកគិតថាតើលុយជាដើមទុនអញ្ចឹងអ្នកជោគជ័យគឺចេះមានភ្នែកជាដើមទុនណែជាដើមទុនមិនចេះមើលឱកាសមើលរឿងណាដែលចំណេញស្វែងយល់ចូលរួមរៀនសូត្រយកភ្នែកជាដើមទុនក្នុងការអភិវឌ្ឍខ្លួនយើងសត្វតែមានភ្នែកប៉ុន្តែសម្រាប់អ្នកមនុស្សធម្មតាភ្នែកនឹងប្រើអត់បានប្រយោជន៍អីទេទៅមើលរឿងអត់ប្រយោជន៍ទៅមើលរឿងក្តៅក្រហាយនាំទៅចូលខួរក្បាលយើងនេះភ្នែកយើងមានដូចគ្នាយើងអត់ព្រមមើលអារឿងណាកើតលុយអត់ព្រមទៅមើលកន្លឹះណាដែលគេធ្វើទៅទទួលបានលទ្ធផលយើងយកភ្នែកយើងទៅមើលអារឿងក្តៅក្រហាយយករឿងមួម៉ៅទៅមើលអារឿងណាមួយចំនួនដាក់ចូលខួរក្បាលយើងបង្កើតជាបានអារម្មណ៍មួម៉ៅអញ្ចឹងភ្នែកបងប្អូនមានភ្នែកជាដើមទុនហើយសូមប្រើភ្នែកយើងឲ្យយើងគិតថាតើភ្នែកយើងស័ក្តិសមដើមទុនមានតម្លៃប៉ុណ្ណាបងប្អូនគិតលើខ្លួនឯងថាភ្នែកយើងរងថ្ងៃនេះប្រើដើមទុនតម្លៃប៉ុណ្ណាភ្នែកយើងរងថ្ងៃនេះយើងបានប្រើភ្នែកយើងជាដើមទុនអស់សក្តានុពលនៅឬក៏យើងប្រើភ្នែកយើងមើលរឿងអត់ប្រយោជន៍ភ្នែកមើលរឿងអវិជ្ជមានមើលតែរឿងមើលបំណាំគេមើលតែកំហុសគេមើលតែរឿងអត់កើតលុយ
เมื่อแต่หือมันพลายลุ้นไอ้จำได้เนี่ยมีนกี่เพิบเนยด้วยขี้เมื่อออกแก่หอเมื่อออกแก่หน้าละอ้อละอ้อเพนเนยคือสมกอลเมื่อออกแก่สักซาสไวน์โยลัมเบียออกแก่ละอ้อละอ้อโดยเช่นเพียบข้อขี้เนี่ยดามต้นเรื่องมันเรื่องคือขนมลุ้นหรือยังต่างอ้อขี้เนี่ยนะบ่ยังแก่เพิบดามต้นยังมาละอ้อเนี่ยมีนเนี่ยจกจี้เพนเนยแก่เมื่อออกแก่ไอ้เนี่ยครับเพนเนยอัดแก่เมื่อไอ้ดิเพนเนยนึกเมื่อถึงคนบานก้าอัดแก่สำลังเมื่อออกแก่อัดแก้มือไอ้เด็ดทั่วครัวไอ้จมเอิญโดยบางคนเมากระไรที่บางคนมือเกเรียนโซดบางคนยกเพนเอกเมาสำกอลมือตาเนี่ยเมียนกับเธอไอ้ขลังตาเหมือนนุ่งโจ๊กใจปีดามกับโดยยืงไหนเนี่ยแต่กับอัดลอยโดยยืงปีมนมาเนี่ยตาเกเรือครัวเกย์อย่างไม่ถ้าเป็นสมัยยืดอัดตอนเจ็บเผลอเพนเอกเจอบ้านไปยาวเจ๊ดามต้นนั่งคุยซอกสลายทีปีแต่เชี่ยแต่เชี่ยก็จะดามต้นมาเด้อแต่เชี่ยก็จะดามต้นมาเยอะเนี่ยเมียนแต่เชี่ยเจ๊สนับดับเรื่องหน้าได้ชี้โอกาสดับไอ้เด็กบ้านไปยาวดับไอ้เด็กตัวบ้านเราตะพอลอัดมีนเผลอตะเจี๊ยตะดาสดับกินยิ่งดาวมึงคนนี้กินเจี๊ยคนนี้คังคนนี้ลือตะเกี๊ยชูคนนี้ตะเจี๊ยนั่งจำสดับอ่ะอันนี้คือยังเผลอขั้วขบาร์เผลอครวญยังหลอมหลอมมีนหลอมไหลจะดามต้นอัดบ้านกันให้พังมาชีวิตนั่งเทียบก็ครอได้มีพวกดามต้นได้ยังมีนไปทอมาเจี๊ยมายังเผลอวิอัดจอมยังปราวิอัดจอมโกดายังปราวิอัดตะตัวบ้านเราตะพอลหล่อแต่เจี๊ยยังแต่ยังมันสตับหรือไงรอทั้งไงนี่ตาแต่เจี๊ยยังยังมันสตับไอ้ยังยังมันเผลอแต่เจี๊ยยังสตับหรือบ้านไปยาวหนึ่งแต่เจี๊ยยังสตับบ้านลอยหนึ่งแต่เจี๊ยยังสตับบ้านลอยหนึ่งหรือว่าสตับเตอร์บ้านเรื่องบ้านแต่เจี๊ยยังสตับบ้านลอยมีอะไรแต่ยังเผลอดามต้นดอละอ้อแต่บ้านแต่เจี๊ยยังสตับเตอร์บ้านเรื่องสตับเตอร์มีเรื่องเมาโจลุนไปละหึงขนาดมันกลัวสตับไปสตับอุทธรณ์ด้วยยมมีนเกมาแผบยมมวยทั้งบองยมมีนหัวมวยแผบบองแต่บองกลมใหญ่แผบเก้ยมท่าเลยแจ๊ดเต้กลมแผบยมหล่อเชียงพูดแบบยมดังให้ซอยยมแผบเก้ยแต่บกลมแผบยมได้ยอดจะอดแผบเก้ยมั้งเพราะงั้นยืมมันจังดังหม้อหมายมาแผบยืมนะฮามเอาแผบเก้ยวิอัดบ้านไปยาวยืมเหืองแล้ววิอัดบ้านไปยาวยอดบ้านใส่ก้าวยืมให้มาซับยืมท่าเลยยมแผบหัวมวยแต่บองแต่บองกลมแผบเก้ยยมแผบก็ท่าเลยมีนไปที่มวยบกแผบยมให้ซอยยมไอแผบเก้ยแต่บกมแผบยมมองดังแต่จะมาแผบคีบุ๋งปีครั้งแต่เจี๊ยงเนี่ยยืงปราวีอัดจอมโกดังยืงปราวีสตับแต่เก่งใหญ่ดาวเนี่ยจนนับปราวีสตับหึงอัดไปย้อยหมดยืงใหญ่เชิงม้ากิจีปราวีหมดเยอะขาดไปย้อยเผลอแต่เจี๊ยเผลอเมียนไปย้อยหนึ่งดามต้นนั่นละโอ้บ่ยืงปีทอมาเจี๊ยบบ่บนเมาตีกันไรนี่บ่บ่มันจะเผลอดามต้นแต่เจี๊ยงเนี่ยจะสตับตัววิ่งยืงสตับหึงนะบ้านไปย้อยเรื่องได้ละอ้อละอ้อยมาสดับดับหื่นจอนะตรบดับหื่นกี่ลุ่ดบานดับหื่นจมหนังลอยจบมาแต่เชี่ยวสดับแต่หื่นขาดลอยลุ่มบานแกงลอยจะเปะลอยเกดับแต่หื่นอัดไปยาวนึกไปโจ้คู่กบาลเรื่องเราเรื่องอัดไปยาวการสดับสำคัญบ่าจังการเผอแผลหับปอนของล้วนเยอะนี่ก้มกัดทายเยอะอัดดามต้นเยอะเหมือนเนี้ยสับแต่มีดามต้นความไหนเยอะมันแช่อาบีวอดดามต้นปอบปอนอาบีวอดแต่ดามต้นหนึ่งอ้อนั่งยมแต่ดีปีพวกชาวบ้านทั่วรู้แต่เฮ้ยอะปีว่าแต่ดามต้นหนึ่งอ้อนั่งยืนหนึ่งเคยสักดาน่ะพลังน้องล้วนยืนให้กลมโตจัดโอ้จำมีนกับนุยจำมือมิงช่วยแม่ช่วยเออช่วยแม่ลุ่ดได้เออเอาลุยบองโอนเอาลุยหัวหกไซเขาถึงโยจำกับช่วยเกมันอาช่วยยืนบ้านดอรับนายดามต้นยืนมันครบครอนตัวยืนมีดามต้นยืนครบครอนสั้นพนักยืนมือเคยออกการรอพนักยังแก้มือเคยออกกาจอนตัวออกกาได้ก็ไอ้จันนิงเลยมีพนักมุดมือแต่เรื่องน่าจันนิงมือแต่กาลอแต่เจี๊ยเจสนับดับแต่เรื่องบ้านไปยาวเรื่องบ้านพอลดับแต่เรื่องจันนิงก้มดับแต่เรื่องน่าอัดบ้านกาเตียงยืมตุ่มเล็กจับไปเป็นถ้าบอกโอนดังไทยยังมีตามต้นต่างอ้อนนั่นไงยังกู้ปลาเลยเบี้ยไม่คือยังต่างอ้อนนี่แหละปลาช่วงก่อนน่ะบ้านก็สักการะปุ๋ยเอาบอกโอนสไบงโจลท่านเนี่ยอ่ะพนักยังเนี่ยแต่เจี๊ยยังเนี่ยวิ่งจะดามต้นมาเยอะเยอะเผลอวิ่งละอ้อกับรถน้าวิ่งหลังใจลอยกับรถนู่นอ้อการ์ดมาโดยแต่เยอะแต่อ้อคนนี้ได้การ์ดมาเสียแต่อ้อคนนี้ได้อ้อมีนะการ์ดมาเสียเยอะลอยมาเลยปัจจัยดามต้นกี่อาบีวัดดามต้นกี่ดอกบาสันมาเยอะเหมือนต้นใช่อาบีวัดดามต้นเยอะเนื้อแต่ครอจังเยอะแจ้จำนายไปเนี่ยสตาร์ไปหืองลุ่มมาเด้แล้วไม่จะดามต้นหรอหมดสู้ให้เยอะเอาต้นใช่อาบีวัดดามต้นหรอหมดสู้น้องพงยังจองคลายเช่นอ้อมีนปีบ้าหรือก็มีนได้มีนมาเพลิดบางคนได้บางคนได้เคยเนี่ยมีนมาเพลิดได้มีนมาเพลิดพี่บอลลอยเยอะหนึ่งใจอ่ะเหมือนตอนนั้นไปแต่ยังมีนดำต้น